บายดีพี่น้อง สบายดีสุผู้สุคน สุหม่องสุบ่อน สบายดียามสวยๆ พี่น้อง ใกล้จะเพล อันนี้แม่ตาพาลูกสาวมาดำนา หัวหน้า โอ้ บ้านสีเขียวพี้แหละนะ นาเคยละพี้ แคมทาง ทางตรงข้ามเบื้องนั้นก็เป็นป่าช้า ป่าช้าบ้านนาโมง ทีมงานสาวสุปนี อันนี้ทีมงานแม่ตากับอันเจ๊ดำ เมือแหละ หลายคนเติบได้พี่น้อง แรงงานกะ คนดำนากะ สอง สี่ หก เจ็ด แปด เก้า 10 11 12 13 13 คน โอ้ โอ้ คันแทนาตัวนี้ซะมาน้อยแท้ โอ้ ก็สิพละน้อยคักอีหลี 13 คน เป็นมากก็ว่าแต่ไทยเลยนะ แม่บ่ บัดชูไปต้นดอกพริกอีกแล้ว ก็สิเนี่ยพาหลานโรงเรียน อยากขายของนี่ มันก็มาเรียนออนไลน์เอา 13 คน ตอนแลง ตอนแลงสิบ่แล้วบ่เรียนนี่เนาะ ตอนแลงเวลาหน่อยดีได้ และของมันนี่บ่แม่นเขาเจ้าคาดไว้เบิดละบ่อน เออ ฮ้อนรถไถนี่ หาว่าต้นรถไถนำบ่ทันขาดบ่ ก็ว่าเบิดนี่นะ มันบ่แล้วดอกเนาะเอื้อย เออ เออ เราซื้อหน้าไผนี่เอื้อย ซื้อนำพี่นางติ๋ม พี่นางติ๋ม ติ๋มนี่น่ะเด้ นี่บ่จัก เราไปอยู่เฮือนหินเด่น ติ๋มขายของมาในนี้ เออ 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 ฮู้แล้ว ฮู้แล้ว หน้าน่ะมันถูกขายคือละบ่ต้องดีบ่ หน้าละบ่ต้องดี เออ เราขายนะ เราไปอยู่ในเมือง เราอยู่เมือง เดี๋ยวเราหน้าเราละสาว อันนี้ โอเค ถูก อยู่แจ้บ่ หน้าหวานเขาเจ้าก็ ป๊า เขียวปึกเขียวปึกเลย คนหว่านหลายจนคนดำยังบ่หลาย เว้าผัดเว้าแบบ เออ เฮากับว่าเฮิงเติบคือกัน ดี ลูกหลานก็ดี เดี๋ยวเราอยู่ ไปอยู่อัตตปือ เอาบ่เฒ่านะ อัตตปือ เดี๋ยวนี้ได้ โอ้ เอาเมียอยู่พุ้นดีแหละ หน้าบ่ได้น้อยได้หนาเนาะเอื้อย เออ หน้าถือให้กระเดาะเนาะ เราไปเฮ็ดงาน หาเงิน แดดแดดพี่น้องเอ้ย ดำนาก่อน ข้างละหก ข้างละหกคน ลงรอบแรงพี่น้อง มาเด้อ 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 รอบแรงยังมาหลายคนเลย เห็ดปวกออกพี่น้องเอ้ย เลื่อนไปทางใดก็เห็นแต่คลิปเก็บเห็ดปวก เฮาเนี่ยบ่ได้เก็บเห็ดปวกเนี่ย ดำนา โอ้ มัดก้านั่งถ่าซ้อนร้อนอยู่พุ้น เด้อมัดก้า เด็กๆ ยายไว้แล้วเลย นั่งถ่าซ้อนร้อนอยู่ ถ่าแต่เจ้าของมาดำ นี่เบิ่งแน่ ต้องห่วงมัดก้านะ บ่ต้องย่างไปหาอีก ย่างไปฮอด ดำไปฮอดไส แม่นจับเอาโลดมัดก้านะ โอ้ ยายไว้เรียบร้อย แรงจักสิแล้วหรือบ่แล้วแหละ เรียนเนี่ยนะพี่น้องเอ้ย มีแต่ให้ยาวๆ มันกินข้าวแล้วมันก็สิลอยๆ แล้วบาดนี่ บ่ยาวบ่ได้แล้วบาดนี่ เห็นหมู่เก็บเห็ดปวก โอ้ย ทำไมมันปวดคัก ปวดนำเห็ดปวกดอกพี่น้องเอ้ย แม่นหยังดอก ไปเก็บกะซ่องขะยะอยู่ เมื่อกี้นี่เห็นเขาเจ้าเอามากะซ่องกะตา คนไถคนคาดก็ลอยคือกันอีก บัวน้อยแม่สอนเป็นผู้คาด จิโน่เป็นผู้ไถ โอ้ย ลงรอบแรง มาเด้อ มาเด้อ เบิดสุผู้สุคน มาดำนาซอยหัวหน้าเฮาแหน่เด้อ โอ้ ไฮ่นาก็ยาวยาวยาวคักยาวแน่ โอ้ คักยาวเหยียดเลยไฮ่นา ต้องห่วง มีแต่ไฮ่ยาวๆ มีแต่จุ่มงามๆ เห็ดนะ ให้สมมุติเอาบ่ สมมุติเอาแหละ โอ้ย คนที่อยู่คือสิได้เก็บคือเขา คือสิซ่องอยู่เนาะ บ้านนี้ก็ไปเห็นหม่องเขาขุด มากูขุดเอาคือเขากันนะ ขุด ขุดหานะ เขาพาขุดเด้ โอ้ย จักได้บ่ได้แล้ว เขาพาขุดก็ขุดนี่แหละ แต่เขาก็สามบ่อนขุด จักได้หรือบ่บ่อนหนึ่ง สบายดีพี่น้อง ดำนาแลง ต้องเลาะแบงหน่อย ดำนาแลง นี่แม่สอนดำถี่เนาะ อยู่หน้าปกติ ถี่ได้นี่ ป้าดโธ่ บ่ถี่ได้ต้นเขาเลยใจ ใครก็ว่าผู้ขาน่ะดำถี่ ถามเขาเถอะ จะหลายบ่นั่น เออ มาขุด มาขุดเด้ จะขุดเฮ็ดอีหยังเนาะ ขุดเบิ่ง โอ้ นี่บ่ เจ้านี่ตลอดเจ้าค่ะ แม่นยัง อันใดคนดวงดีมันก็แนวนี้แล้ว เจ้าก็มาตัด คนดวง คนดวงดีนะบ่ถือกับพ่อเฮ็ดเขาว่า คนดวงซวยขายควายบ่หลินก็เบิด แต่เฮาบ่มีควายขายเนาะ บ่ ไผก็ลงเฮ็ด ได้เฮ็ดนะ บ่อิน อีกแล้วบ่ บ่ โตคืนบ่ บ่ เออ โตคืนนี่ใต้โคม โตคืนนี่ใต้โคม อันนี้กลางเว็น อันนี้บ่ได้ใต้โคม บ่ กลางเว็น พ้ออีกแล้ว พ้ออีกแล้ว ว่าซั่น จุ่มรับทราบ ว่าซั่น มีแต่จุ่มใหญ่ๆ เห็น กลางเว็นก็ได้ แม่น ไอ้คืนนี่ก็มาปั่นกันได้ผู้ละสองถ้วย สี่คน บ่ สี่คนผู้ไปน่ะ แล้วก็ตาโอ แล้วก็ตาปิว เออ แอนแล้วมาปั่นกัน แล้วถามแม่แอนดอก โทรแม่แอน ครับ โทรถามว่ากูกินน้ำบ่ กินแล้ว เพราะว่าพ่อแอนได้เฮ็ดหลายบ่คืนนี่ เออ ก็ได้หลายเติบ ปั่นสี่คู่ เออ แล้วก็ได้คิดว่าสองถ้วย เห็นเพิ่นถ่ายลงว่าพ้ออีกแล้ว พ้ออีกแล้ว จุ่มรับทราบ ว่าซั่น ผู้เดียวบ่นี่ คือว่าได้ได หากเห็นมาถ่ายนะผู้เดียวเพิ่น หากบ่เห็นหมู่เพิ่น เออ บ่ได้ยินเสียงเว้าบ่ บ่ อย่างนี้เว้าแล้ว เราเว้าผู้เดียวเรา บ่ได้ แสดงว่าเก็บผู้เดียว เก็บผู้เดียว เออ ต้องแบบแดงหั่นนะ เฮ็ดนะ มันจะเวลา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ได้เจ็ดไฮ่ตอนเช้า ตอนเช้าได้เจ็ดไฮ่ มันไฮ่ยาวเนาะ มีแต่ไฮ่ยาวๆ บ่ได้น้อย บ่ได้ได้นานี่นะ เออ มีแต่ไฮ่ยาวๆ คันแม่นว่ามันงามสมบูรณ์ ห้อยได้ 100 ก็เอาไปได้นี่ ก็บ่งามสมบูรณ์ ก็ได้ 90 ปลาย ปีนี้ก็ได้ 90 ปลาย 100 ปลายสอบบ่อยู่เลย บ่ได้น้อย มาก็มาปลา ได้แล้วพี่น้อง สำหรับคลิปนี้ก็พ้อกันคลิปหน้าพี่น้อง ดำนารอบแลงอีกก่อนพี่น้องจ้ะ เห็นไผลงปวดนำเห็ดว่าซั่นเลย สบายดีสุขสุขคน